విఎన్సీ మీద మనము టూల్ హైట్ తీసుకుందాం అనుకుంటున్నాం. ఫస్ట్ అయితే మనం జాబ్ లోడ్ చేసిన తర్వాత జెడ్ యాక్సిస్లో టూల్ మూవ్మెంట్ చేసి టచ్ చేయాలి. టచ్ చేసి నేను పేపర్ అయితే పెట్టి టూల్ హైట్ అయితే తీసుకుంటున్నా. ఆఫ్సెట్ ఓపెన్ చేసిన తర్వాత ఇది టూల్ ఆఫ్సెట్ జామెట్రీ అన్నట్టు. టూల్ ఆఫ్సెట్ జామెట్రీలో మనకు టూల్ నెంబర్ ఎంతైతే ఉందో నాకు టూల్ నెంబర్ 9 ఉంది. టూల్ నెంబర్ 9లో నాకు జెడ్ యాక్సిస్లో ఎంతైతే వాల్యూ వచ్చిందో మిషన్ వాల్యూ అది అందులో ఎంటర్ చేసేసి ఇన్పుట్ నొక్కామనుకో అది ఎంటర్ అయిపోయినట్టే. దాని తర్వాత మనకు మిషన్లో టూల్ డయామీటర్ ఎంతైతే ఉందో దాంట్లో రేడియస్ హాఫ్ ఆఫ్ ది రేడియస్ వచ్చేసరికి ఎంతైతే డయామీటర్ ఉందో అది మనకు టూల్ డయామీటర్ ఎంతైతే ఉందో అందులో హాఫ్ బై 2 చేసుకోవాలి. నా కటర్ వచ్చేసరికి 50 కటర్ ఉంది. నేను వచ్చేసరికి అందులో హాఫ్ వచ్చేసరికి 25 ఎంటర్ చేసుకున్న తర్వాత ఎంపీజీ మోడ్లో పెట్టి Z+లో నేను మూమెంట్ ఇచ్చేస్తున్నా. ఇది నా టూల్ హాఫ్ సెట్ అన్నట్టు. సిఎన్సీలో టూల్ హాఫ్